హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనము నల్లమల అడవుల్లో ఉన్నటువంటి బంగారు గుహ. ఈ బంగారు గుహలు అన్నీ ఉంటాయి, అంటే ఎక్కడికి పోయినా కూడా బంగారు కోసం తవ్వకాలు జరగడము, అక్కడ బంగారు వాళ్ళకు దొరకడము. సో ఇంకా దానికి వేరే పేరేంలే, బంగారు గుహనే అంటాము. ఇంకా ఇక్కడ విశిష్టత ఏంటంటే, ఒక పెద్ద ఆయన దగ్గరలో, ఈ కొండ దగ్గరలోనే ఆవులు ఇక్కడ మేపుకుంటూ ఉండేవాడు. ఓసారి పొరపాటున ఆ గుహల్లో పడిపోయినాడు, లేకపోతే మరి ఏదన్నా పడింటే పోయినాడో తెలియదు, కానీ నాకైతే పడిపోయినారనే విన్నా నేను. పోయి పడిపోయిన తర్వాత లోపల ఏదో ఆయనకి కొంచెం నిధి దొరకడము, అది తీసుకొని పోయి అప్పటి వరకు ఆయనకు ఆవులు కాసుకుంటే తప్ప జీవనాధారము ఆ పూట గడిచేది కాదన్నమాట. అయితే ఇక్కడి నుంచి పోయిన తర్వాత ఆయన బాగా ఇల్లు కట్టుకొని దర్జాగా బాగా బతకడం చూసి చుట్టుపక్కల వాళ్ళందరికీ ఈయన పైన కొంచెం అనుమానము, ఈర్ష్యద్వేషాలతో, అరే వీడికి ఉన్నట్టుండి ఒక రోజులో వీడు ఏందిరా ఇట్లా మారిపోయినాడు అని చెప్పి వాళ్ళందరికీ వాళ్ళ కంట్లో పడిపోయి వాళ్ళందరూ కూడా ఈయనను అనుసరించి కొద్ది రోజుల తర్వాత మళ్ళీ ఆయన ఇటువైపుగా రావడము, ఆయనను అనుసరిస్తూ కొంతమంది రావడము, అక్కడ మళ్ళీ ఈయన గుహలోకి దిగి ఒక బంగారు బంగారు రూపంలో మెరిసే రాయిని తీసుకుపోయేది చూసి, ఓహో వీడు ఎదగడానికి కారణం ఇదే అని చెప్పి వాళ్ళంతా కూడా లోపలికి పోయి అక్కడ అన్ని తవ్వకాలు జరిపి, దాదాపు ఈ గుహ వల్ల చాలామంది ఒక 30-40 కుటుంబాలు అందరూ కూడా బాగా మంచిగా సెటిల్ అయిపోయినారు అని నేను విన్నాను. అయితే ఇప్పుడైతే బంగారు కాదు కదా, దానికి సంబంధించిన ఆనవాళ్ళు కూడా లేవు. కాకపోతే మనం ఆ గుహ ఎలా ఉంది, ఏ విధంగా వాళ్ళు దాన్ని వెలుగులోకి వచ్చింది అనేది ఈ వీడియోలో చూద్దాం. ఓకే ఫ్రెండ్స్, ఇంకా మనం వెళ్దాం లోపలికి. మనము అయితే గుహలోకి వెళ్దాము. ఇది అసలు చాలా అడ్వెంచర్గా ఉంటుంది, జాగ్రత్తగా దిగాల. చూడండి ఒకసారి ఎట్టుందంటే, పెద్ద బాయిలోకి కదా దిగుతున్నట్టు ఉంటుంది. చాలా జాగ్రత్తగా దిగాల, ఏమాత్రం మిస్ అయినా కూడా ఏంలే, డైరెక్ట్ కిందికి పోయి పడతాం. ఈ చెట్టు లేకపోతే ఈ గుహలోకి కూడా దిగడానికి కష్టమే. ఈ చెట్టును ఆధారం చేసుకొని దిగాలి మనం. అది ఫ్రెండ్స్, ఇక్కడ నుంచి మనము కనిపిస్తుంది కదా, ఈ లోపలికి వెళ్తాము. ఇదంతా చీకటిగా ఉంటుంది. పోయేటప్పుడు మాత్రం అసలు మనిషి లేచి నిలబడేదానికి కాదు కదా, కూర్చొనే పోవాలా, లేదంటే పాక్కొని పోవాలా. అత్యంత దారుణంగా ఉంటుంది. వీడియో అస్సలు మిస్ అవ్వద్దు, స్కిప్ అసలు చేయొద్దు, లాస్ట్ వరకు ఖచ్చితంగా చూడండి. ఇప్పుడు దీంట్లో గుహలోకి వెళ్తున్నాము, చాలా జాగ్రత్తగా వెళ్ళాలా. పట్టుకున్నామా రాలి చూడండి, పట్టుకుంటే కింద పడిపోయేటట్టు ఉన్నాయి. ఈ వీడియోలో పొరపాటున గుహ అటువైపు పోయినామంటే చక్కగా పోయి లోయలో పడతామంట. జాగ్రత్తగా పోవాలా. ఇప్పుడు స్టార్టింగ్లో కొద్దిగా బాగానే వెడల్పు ఉన్నప్పటికీ లోపలికి పోయే కొద్దీ మొత్తం చిన్నగా అయిపోతూ ఉంది. వామ్మో జారుతుంది, జాగ్రత్తగా పోవాలా. ఫ్రెండ్స్, ఈ గుహలకి ఈ మధ్య పోయినా కానీ ఇట్లాంటి గుహ అయితే నేను చూడలే. ఏందో రంగురంగులుగా ఉంది, అసలు బ్లూ కలర్లో ఉంది. అది చూస్తే మొత్తం ఆకాశం కదా ఉన్నట్టు. అక్కడక్కడ నువ్వు జాగ్రత్తగా రా, నువ్వు వచ్చినావు అనుకో నా మీద పడతావు, నేను పోయి లోయలో పడతా, ఇద్దరం ఇంతే. మనవన్నీ బయట పెట్టాంలే, ఒకవేళ రాలేదనుకో ఎవరికొరికి ఫోన్ చేయనైనా అని చెప్పినాం. అసలు గుహ చూడండి ఫ్రెండ్స్, అసలు అంతా కూడా రంగులుగా కనిపిస్తూ ఉంది. ఇంతవరకు నేను ఇట్లాంటి గుహే చూడలేబ్బా. చూడు ప్యాచెస్ కూడా
కలర్లో చూడు ఏం బొరియలి బొక్కలు ఉంది. సరే ఇప్పుడు మనం కిందికి వెళ్దాం. ఇంకా ఎన్ని వింతలు ఉన్నాయో చూద్దాం దీంట్లో. బాబ్బా మట్టి ఎంత గుల్లిపోయి అంత కింద పడినట్టుంది. పాపము మనం ఏం కాదు, చెప్పే వాళ్ళకి ఇక్కడ బాగానే, చూసే వాళ్ళకి బాగుంటుంది, చెప్పేదానికి బాగానే ఉంటుంది. వీడియో తీసే వాళ్ళకి పాపం చాలా దారుణమైన పరిస్థితి. పైన తగులుతుందో తెలియదు, కింద జారుతుందో తెలియదు. సెల్లుని చూసుకోవాలా, మనిషి ముందు కెమెరాలో పడుతుండో లేదో చూడాలా. ఇక్కడికి వచ్చేసరికి మళ్ళీ కలర్ మారింది. ఇది కొంచెం డిఫరెంట్గా ఉంది. ఇక్కడ వావ్, బ్రింజాల్ కదనా, బ్రింజాల్ కలర్లో ఉన్నట్టుంది చూడు. వావ్, ఏదో రంగుల ప్రపంచంలోకి పోయినట్టుంది, గుహలోకి పోయినట్లేదు. మామూలుగా ఇది లైట్ లేకుండా చూస్తే ఒక రకంగా ఉంది, లైట్ వేసి చూస్తే ఒక రకంగా ఉంది. పోదాం, ఇంకా ఏముంటుందో లోపల. ఈ గుహ లోపలికి వచ్చి బంగారు ఎతకపోయినారంటే నిజంగా గ్రేట్ అబ్బా. మొత్తం గుహ అంతా కలర్లు ఉంది. అది మొత్తానికైతే వీడి వరకు ఒక రకంగా లేచి వచ్చినాం. ఈ నుంచి చూడండి ఏడి వరకు ఉన్నాం బాడీ. ఇదంతా ఇంకా కిందికి వంగిపోవాలా. అదంతా కూడా బాగానే రావడానికి బాగుంది. అది కూడా ఏంటంటే జాగ్రత్తగా రావాలి, రాళ్ళన్నీ జాగ్రత్తగా వస్తున్నాయి. పొరపాటున కాలు జారిందంటే చక్కగా లోపల పోయి పడతాం. వామ్మో, ఈడొక రాయి ఉంది పైన. ఈ రాయి పైన అట్లా తుక్కొని ఉంది. అది కానీ పడింది అనుకో దారి క్లోజ్. మనం అవతల, వ్యూవర్స్ యువతల. కొంచెం పడాకమ్మా బయటకు వచ్చే వరకు. బాబ్బా, దేవుని గుహ అన్న స్వామి, బలుంది ఇది. స్కేటింగ్ చేసుకుంటూ పోయినట్టుంది. ఇక్కడ మాత్రము ఈ దగ్గరలో ఆవులు తోలుకొని పెద్ద బాగా పిచ్చిలేప్ప. ఇక్కడ వచ్చినాక ఏదో మరి ఆవు లోపల పడిపోవడం వల్లనో లేకపోతే అతను కింద పడినాడు, పూర్తిగా నాకు తెలియదు. కానీ మొత్తానికైతే ఎప్ప దీంట్లో పడినాడంట. పడితే ఇక్కడికి వచ్చాక లోపల ఎప్పకు బాగా బంగారు ఇంత రాయి దొరికిందంట. అది తీసుకొని పోయి బాగా ఊర్లో మంచి ఇల్లు కట్టుకొని బాగా బ్రహ్మాండంగా ఉండేది చూసి, ఈడేంద్రేడు ఆవులు తోలుకుపోయాడు, నీకు పూట గడవాలంటే ఆవులు తోలకపోతే తప్ప పూట గడవదు, ఉన్నట్టుండి ఈడేంది మంచి ఇల్లు కట్టినాడు, ఊర్లో అందరికంటే బాగా బిందాస్గా జమ్మంగా ఉన్నాడు, ఏంది నీ కథ అని చెప్పి మళ్ళీ కొద్ది రోజుల తర్వాత అతన్ని వెంబడించినారనమాట. వెంబడించమంటే ఎంటపడ్డం కాదు, అతను పోతా ఉంటే అతనికి తెలియకుండా సీక్రెట్గా వచ్చినారు. వచ్చి చూస్తే అతను ఈ గుహలోకి దిగేది చూసినారు. రేడు ఏందో చేస్తున్నారు, రైడు ముసలోడు, లోపల ఏందో ఉంది నీ కథ అని చెప్పి కాపు కాసుకుంటూ ఉన్నారంట బయట, గుహ బయట. అయ్యప్ప చిన్నంగా, అంటే ఇప్పుడు మనం చెట్టు దిగి వచ్చినాం కానీ పాతకాలంలో తెలుసు కదా మీకు, వాళ్ళు బాగా గెట్టోళ్ళు, ఏదైనా బాగా ఎక్కేయడం దిగడం బాగా చేస్తారు. సో అతను తీసుకొని బయటికి ఒకటి సేమ్ ఇంతే రాయి, బంగారు రాయి తీసుకొని బయటకు వచ్చేది చూసినారు. అది చూసి అతను పోయిన తర్వాత ఇక్కడికి వచ్చి వాళ్ళందరూ కూడా ఇక్కడ బంగారు కోసం తవ్వకాలు జరిపి చాలామంది ఈ గుహ దగ్గరలో ఉండే పల్లెలో చాలామంది కోటీశ్వర్లు అయిపోయి మంచి మంచి ఇల్లులు కట్టుకున్నారంట. ఈ వీడియో కూడా మనకు కడప నాయిరెడ్డి అన్ననే వెలుగులోకి తీసుకొచ్చినాడు. అన్న ఛానల్లో చూసి అడిగినాము, అన్న కూడా బ్రహ్మాండంగా అన్న చూపిస్తానని చెప్పి మనల్ని తీసుకొని రావడం జరిగింది. మనకు అసలైన వీడియో ఇక్కడ చూస్తే తెలుస్తుంది. ఇక్కడ చూడండి, అసలు బాగా దారి బాగా ఏర్పాటు చేసుకున్నారు. ఇక్కడ తవ్వడం మామూలుగా తవ్వలే,
ఏదో పెద్ద బావి తవ్వినట్టు తవ్వినారు చూడండి. ఇక్కడ రాయి ఎంతవరకు అయితే రాయి అయిందో అంతవరకు తీసి నీట్గా మట్టి అంతా ఆడే వరకు తవ్వినారు. చిన్న చిన్న మినీ బావిలాగా ఉంది అన్నమాట. చూద్దాం లోపలికి పోయి మనకి ఏమన్నా ఒక రాయి దొరికితే తెచ్చుకుందాం. అమ్మో ఏంది నెట్ట తవ్వినారు నాయన. కిందికి కూడా ఉందన్న ఇట్లే లోపల. ఈడ కూడా చూడు, ఆడొక కలరు, దాని కింద ఒక కలరు, ఇదొక కలరు. ఊపిరి తీసుకోవడానికి కూడా కొంచెం కష్టంగా ఉంది. చాలా డెప్త్గా ఉందబ్బా. చెమటలు చూడండి, అసలు ఒళ్ళంతా చెమటలు పట్టినాయి. అబ్బో, ఇంత లోపలికి వచ్చి వాళ్ళు అసలు ఈ బంగారు దవ్వి ఆడ బతికి బట్ట కడదాం అనుకున్నారో ఏమో మరి. ఆశ అంతే, మనిషి ఆశాజీవి, ఎంతకైనా పోరాడతాడు. కాదన్నా, బంగారు రాయమనుకున్నా. ఏం లేదు బా, మొత్తం అంతా కూడా క్లీన్గా నూకేసినారు. గుహను ఆడి వరకు ఎంతవరకు రాయబడిందో అంతవరకు కూడా నీట్గా క్లీన్గా అంతా తవ్వకాలు జరిపేసినారు. వాస్తవానికి ఇవి కొన్ని సొరంగాలు ఉంటాయి. ఆ సొరంగాలను బేస్ చేసుకొని ఇక్కడికి వచ్చి ఏమంటే పక్కనే ఏదైనా మట్టి రాయి ఉంటే దాన్ని తవ్వడము, బంగారు ఏమైనా ఉంటుందేమో అనే ఉద్దేశంతో ఇది చేస్తారు. మొత్తం వీళ్ళు చేసే ఈ ప్రక్రియలో సొరంగాలు బూడిపోతాయి. నాకు తెలిసి ఇంకా ఈ గుహలో నుంచి వేరే చోటికి ఎక్కడికైనా దారులు ఉంటాయి, సొరంగ మార్గ దారులన్నీ. సో అది ఈ బంగారు తవ్వే ప్రక్రియలో బూడిపోయిందనే చెప్పొచ్చు. అది ఫ్రెండ్స్ ఈ గుహ విశిష్టత. ఇక్కడ ఎక్కువసేపు అయితే ఉండలేం. మొత్తం చూడండి చెమటలు ఎటగాస్తున్నాయి, మొత్తం కారిపోతున్నాయి. ఊపిరి కూడా కొంచెం కష్టంగానే ఉంది ఇక్కడ. సో ఇప్పుడు మనము కిందికి దిగడం అయితే జారుకుంటా సరసర వచ్చేసినాం. పైకి ఎట్టవాలని ఆలోచిస్తా అంటేనే భయం వేస్తుంది. సరే, పైకి పోయేది కూడా చూడండి, ఎందుకంటే చాలా కష్టంగా ఉంటుంది పైకి ఎక్కడం. సో ఈ వీడియోలో అందుకే మీకు పైకి వెళ్ళేది కూడా తీస్తాము. ఇది వరకు బాగానే ఉంది, కానీ ఆడ ఎక్కడమే తలుచుకుంటా అంటేనే భయం వేస్తుంది. నువ్వు మాత్రం జాగ్రత్త అన్న, ఎందుకంటే నేను పైకి పోయేటప్పుడు రాళ్ళు జారి మింద పడతాయి. చూసుకొని నెమ్మదిగా రా, పానాలతో బయటపడితే చాలు. ఇదేంది నాయన, రన్నా నువ్వు కూడా. లేచేదానికే లేదు, పైకి లేచే తలకాయ కొట్టుకుంటుంది. ఓ లైట్ వేసుకుంటా అమ్మా. ఇట్లా రోంత దూరం అయితే సొరంగంలో దూరి సరక్కన పోవచ్చు అవతలికి. ఇది ఉన్నిందంతా ఇట్లే ఉంది, సొరంగమే ఉంది. అమ్మో జాగ్రత్తనా. ఏదో ఉంది చూడు, ఎగబాకుతారు చూడు. అమ్మా, ముడ్డి లేపేదానికి లేదు, పైకి నిలుక్కునేదానికి లేదు. పాకాలంగా పాకుదామంటే ఈ రాళ్ళు గుచ్చుకుంటే పైసలు, ఇంట్లోకి పోలేం మళ్ళా. అమ్మో, ఇక్కడ కొంత ఓపెన్గా ఉంది. అబ్బా,
గాలి ఏడుంది స్వామి. కొద్దిగా గాలి తోలుతానట్టుంది ఇక్కడ బయట నుంచి. ఆడైతే పూర్తిగా మనిషి ఏం లేదు. ఓ మట్టి మొత్తం అంతా, ప్యాంటు షర్టు ఫ్యాన్ అన్నీ బాయ్. రాయి జారిందంటే ఇంకా చక్కగా మళ్ళీ లోపలికి పోయి మళ్ళీ రావాలి నడుచుకుంటా. చాలా కష్టం ఉంది ఫ్రెండ్స్ ఇది. కాబట్టి మిమ్మల్ని అడిగేది ఒకటే, ఒక లైక్ కొట్టండి వీడియోని, మమ్మల్ని ఎంకరేజ్ చేయండి. మంచి మంచి అడ్వెంచరస్ వీడియోస్, ప్రకృతికి సంబంధించిన వీడియోలు, గుహల వీడియోలు అన్నీ కూడా మీ ముందర పెడతాం. ఇదేంది ఇది దాడి చేస్తాను నేను కందిరీగలు. పోదామా? జాగ్రత్త అన్న. ఓయప్ప వెనకలు రావద్దు, ఒక్క నిమిషం ఉండును. ఈ జారిన అంటే మీద వచ్చి పడతాయి. బీ వచ్చేసినామబ్బా పైకి. ఓరి నాయనో అమ్మా. సో ఫ్రెండ్స్, ఇది ఈ బంగారు గవి యొక్క ఫుల్ వీడియో. మీ అందరికీ నచ్చిందని అనుకుంటున్నా. ఖచ్చితంగా ప్రతి ఒక్కరూ మమ్మల్ని సపోర్ట్ చేస్తారని ఆశిస్తున్నాము. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఆల్.